안녕하세요. 연우입니다. 오늘도 이렇게 층간소음 또 방송 이렇게 하면서 즐겁게 오늘 또 비가 와요. 오늘부터 연휴 이렇게 시작해서 이렇게 또 가시는 분들 계신데 뭐 300mm가 온다, 뭐 제주도 쪽에는 많이 내렸다, 뭐 앞으로 더 온다, 뭐 주의해라, 뭐 이렇게 많은 여기가 있어요. 우리 가시면서 좀 이렇게 내리는 곳은 좀 위험하니까 조심들 하시고요. 딱 가셔서 아주 행복하고 좋은 그런 연휴 이렇게 보내셨으면 좋겠습니다. 연휴는 또 오늘 이렇게 또 시작을 합니다. 방송 또 이렇게 시작을 하는데요. 층간이라는 것 때문에 제가 이렇게 인사를 하고 이렇게 인사를 또 이렇게 한 달 된 것 같아요. 한 달 정도 방송을 한 지 한 달 정도. 연우가 또 막 되풀이하고 말도 좀 이렇게 가볍게 한다고 하면서도 또 이렇게 어렵게 또 듣는 분들이 좀 아이 저런 말 안 하면 안 될까 이런 말 하실 수도 있다고 봐요. 근데 이제 그냥 이렇게 흘러가듯이 예쁘게 봐주시고요. 제가 이렇게 오늘은 내일 또 기계 쪽이 오는 게 있어서 저희가 이제 공간을 많이 비워놨어요. 이렇게 정리하면서. 그래서 제가 이렇게 세워놨어요. 저도 여기서 프레스 작업도 하지만 또 이렇게 대표님이 또 이렇게 도와주시는 분도 계시고 여러분들이 많이들 도와주시는 분들도 많이 계세요. 그래서 너무 감사합니다. 그분들께 또 감사하고 저를 또 도와주려고 이렇게 또 이렇게 바이어 쪽에도 이렇게 해주시는 분들도 계시고 여러 참 감사한 분들이 많습니다. 도움을 많이 받고 있어요. 마음이라는 게 뭐든지 내 생각과 내 마음대로 안 될 수도 있고 하지만 화이팅 하면서 아주 좋은 일, 아주 진짜 감사한 분들이 많아서 잘 진행될 것 같습니다. 그러면서 저도 연우도 이렇게 좋은 제품 해서 이렇게 또 알려서 이렇게 또 사용하시면서 이거 진짜 좋다. 어제도 얘기했지만 제가 저 제품 가지고 15mm라는 거 갖고 그거와 또 건축 쪽에 있다고 했잖아요. 그거랑 저는 이거 한번 해보고 싶어요. 15mm 깔고 공구리 친 다음에 테스트 한번 해보고 싶은 너무 좋은 제품이기 때문에 현재 20dB 이하로 이렇게 나온 게 없을 거예요. 20이 나온 데시벨이 20부터. 근데 제가 이렇게 여기 하면 10이 나올 수도 있나요? 글쎄요, 그건 잘 저도 제가 이제 대래 방문하는데 20dB 그거부터 시작입니다. 저희는 자꾸 때릴수록 저희는 소음이 더 없어지는 그런 제품이다 보니까 제가 공구리 쪽 이 제품을 경량 쪽만 받았어요. 중량도 받았어요. 다만 저희가 마감되다 보니까 콘크리트 치지 않고 그냥 이렇게 그냥 위에다만 이렇게 그냥 깔아놓고 통통 튀는 상태에서 중량을 받다 보니까 이게 저는 제가 받고 싶은 게 이게 과연 몇 킬로까지 버티는지 이 제품 자체가 그리고 이 탄력성이 얼만큼인지를 알고 싶었어요. 근데 진짜 만족한 그런 실험 결과가 나왔어요. 저희도 이제 이렇게 그거 실험하려면 기관 쪽에 저희도 지급을 하고 하는 거거든요. 네, 그거 했는데 너무 만족스러웠어요. 저는 이 자체가 탄력이 그 정도로 뛰어나다라는 걸 제가 스스로 자신했던 부분에서 입증이 됐거든요. 그래서 제가 이 15mm 건축 짓는데 이 공간에 15mm 넣고 그 위에다 놓고 하면 얼마나 얕게 이렇게 무게가 없거든요. 무게 막 무겁고 하지도 않아요. 가벼우면서도 그렇잖아요. 어떤 뭐를 많이 올렸을 때 무게가 가중되지 않을까, 무게가 이렇게 더 나가지 않을까. 무게상으로도 저희는 가볍거든요. 그렇게 무겁지가 않아요. 근데 그만큼 버티는 거. 그리고
뭔가를 많이 이렇게 두껍게 한다, 뭐 한다, 다 좋지요. 그런데 그게 그 무게. 그렇잖아요. 얼마만큼을 많이 흙과 모든 게 들어간다 하면 그 무게가 상당하지 않을까라는 연우의 생각입니다. 연우 혼자는 그런 생각도 들더라고요. 그래서 이걸로 한번 해보고 싶어요. 지금 기준에 이걸 넣었을 때 어느 정도로 나오는지. 콘크리트, 경량, 중량 다 받고 싶은 욕심이 있어요. 근데 제가 지금 아직 이 제품 지금 나감재로 까는 거 지금 살고 있는 집에 연우 혼자의 생각은 그래요. 지금 현재 짓고 있는 것도 재개발해서 짓는 것도 참 좋지요. 하지만 지금 살고 있는 데는 어마어마하다고 생각해요. 지금 지어진 부분을 다시 할 수가 쉽지가 않거든요. 지어서 준공 떨어지고 하면 거의 한 30년 살지 않나요? 거의 그래야 재개발 들어가지 않나요? 라는 생각이 들거든요. 10년도 안 된 집 헐어서 다시 짓지는 않는 거 아닌가요? 왜냐면 그게 부실로 인해서 주저앉아서 했다거나 그럼 몰라도 그렇지 않고서는 요즘에 잘 짓잖아요. 그 부분에 대해서는 전 잘 모르지만 고층으로 막 49층까지 올라가고 50층 이상도 짓고 하는 그런 시대다 보니까 옛날에는 거의 4층, 5층이었잖아요. 낮게. 그런데 지금 같은 경우 고층들이 되게 많아요. 저희 주변에도 새로 이렇게 다 지셨어요. 근데 그런 데는 이 제품을 사용해야 되는, 해야지만 되는 그런 적이에요. 왜냐면 지금 공구리 제가 얘기하는 건 건축 쪽에는 지을 때 넣는 거, 그것도 있어요. 저희 해놨거든요. 그런데 그 부분도 지금 새로 짓는 데에서 공법이 중요하지만 지금 사는 집들, 저절인데 사는 집들에는 저 상태대로 해서 바닥에 이렇게 하면 소음이 전혀 내려가지 않는다. 지금 새로운 적으로 짓는 것도 마찬가지입니다. 저희가 스프링 해놓은 거 그분과 똑같은 원리예요. 제가 해놓은 거 그 부분으로 하고 깐다면 최고 아닐까 라는 생각이 듭니다. 왜냐하면 연우는 자신하니까 그 정도로 해놨습니다. 그리고 이제 설명은 저희 이제 보면 이렇게 제가 전체적인 거는 다 올려놓지 않았어요. 일부분만 저희 제품에 대해서 데시벨 받은 거, 특허 나온 거, 이런 부분. 저도 특허가 5가지 받았어요. 특허를 5가지 받았거든요. 이 부분 쪽에서 건축하고 2가지를 5가지 특허를 받았어요. 그러다 보니까 저 같은 경우는 국제 특허 그것 가지고 가능한 그런 여기에요. 국내 특허만 아니에요. 저희는 국제적인 세계적으로 이렇게 저희 아시아 쪽에 다 판매할 수 있는 그런 저희가 이렇게 있습니다. 그리고 이제 저 같은 경우는 실상으로 개발을 해놓고 제가 얘기했잖아요. 제가 이 작은 곳을 운영하는 대표이자 개발자 이렇게 제가 생각한 거 되게 오래 생각을 했다. 저도 이거 이제 진행하면 다음 제품도 진행할 겁니다. 하나하나 이제 순서대로 해야 되기 때문에 지금 특허만 다 이렇게 해놓는다고 해서 저기 한 건 아닌 것 같아요. 그 부분적으로 이렇게 들어가는 부분이나 뭐나 진짜 장난 아니에요. 그러다 보니까 연우도 할 건 많지요. 저는 진짜 할 게 너무 많아요. 진짜 그런데 다 할 수는 없거든요. 부분적으로 이런 문제나 모든 게 제가 이제 이 좋은 제품으로 인해서 시작을 딱 해서 지금 제가 이렇게 제품을 아주 좋다 내 스스로 개발했으니 내가 알리고 모든 걸 하겠다라고 하면서 이렇게 방송에 나와서도 하고 있는데요. 그러면 다음 것도 또 생각을 하고 이 부분 저도 알아보고 있어요. 어느 부분은 어떤 거 갖고 해야 되는지 그 부분은 많은 생각을 하고 있어요.
어떤 땐 잠을 자다가도 생각합니다. 그 정도로. 이 제품은 이제 개발은 다 끝났으니까 다음 거 또 준비 이제 머릿속으로 준비를 해 놓으면서 다른 소음을 어떻게 잡으면 좋을까 그 부분 많이 연구하고 있어요. 제 스스로. 제가 뭐 팀들이 있어서 저희는 제가 얘기했지만 금형 쪽에 뭐 설계나 금형 만들고 프레스 쪽은 자신하거든요. 제가 자신합니다. 부분에서 제가 이렇게 얘기를 하지만 제가 얘기하는 게 받아들여지지 않는 부분이 많아요. 왜냐면 그분들은 자기들이 하는 거와 내가 생각하는 거랑 틀리기 때문에. 하지만 때로는 이렇게 어설픈 것 같아도 저기 속에는 갖고 있는 게 많은 부분을 내가 알아보고 판단하고 뭐 하는 것도 여기에 또 있지 않을까 라는 생각으로 이렇게 다가와 주셨으면 좋겠어요. 모든 게 이렇게 뭐 어떤 짜여진 저기에서 갖춰진 분들도 많으시잖아요. 개발팀을 갖고 계신 분들 뭐 다 계신데 그곳에서도 안 되는 부분은 저희처럼 이렇게 작게 하는 사람들도 할 수 있다. 그 해결할 수 있는 부분이 있다라고 생각합니다. 연우는 저는요 이렇게 쓰는 것보다 그냥 연우는요 이게 제일 편한 것 같아서 제가 자꾸 연우는요 이렇게 해요. 그러니까 좀 이렇게 밉게 보지 마시고 예쁘게 봐주세요. 제가 뭐 이렇게 각본 짜서 무슨 말 해야 되겠다라고 하면 좋은데 그거보다는 자연스럽게 제 자체 연우라는 그 자체에서 제 스스로 혼자서 이렇게 해나가는 것도 괜찮을 것 같아서 그렇게 하고 있습니다. 저 같은 경우는 어느 뭐 해주실 분이 계시는 것도 아니고 제 스스로 또 생각을 해서 적는 것보다 이렇게 자연스럽게 모든 걸 이렇게 보여주는 것도 괜찮지 않을까. 저희 이렇게 또 때로는 이렇게 지저분하게 돼요. 제가 엄청 중요하게 생각하는 거 이 부분이거든요. 이 부분이 모든 걸 제가 건축 쪽에 넣는 것도 이 부분이에요. 이런 부분을 똑같은 저기로 해서 만들었거든요. 그래서 지금 현재로는 연우 같은 경우는 살고 있는 집들이 어마어마하잖아요. 그렇기 때문에 그 부분이 최고의 우선 아닌가. 그 다음에 짓는 것도 마찬가지예요. 보면 이렇게 공식적인 저희 같은 경우 그렇게 뭐 다른 걸 많이 넣는 그런 저희가 아니에요. 건축 쪽에도 제가 스프링 해놨다고 했잖아요. 그 부분도 높지가 않아요. 저희가 들어가는 조립을 해서 쫙 깐 다음에 그 부분에 또 건축 쪽에 또 넣는 부분이 있더라고요. 그 부분 넣고 올리고 공구리 치고 그런 식으로 저희 같은 경우는 거의 뭐 딴 데 보면은 뭐 몇이다 하는데 저희는 높은 저희가 아니에요. 거의 50 정도 이렇게 생각하는 것 같아요. 그 부분적으로. 그 건축 쪽에는 제가 이제 스프링 해놨다라고만 저기를 하고 있거든요. 제가 이거 가지고 이 높이 15라는 높이로 갖고 한번 공구리 쪽에 건축 쪽에 한번 해보고 싶습니다. 왜냐면 무게도 그렇고요. 이 부분이 전혀 뭐 휘지도 않고 저희는 특수 코팅 썼다고 그랬잖아요. 그 부분까지도 완벽하게 저 같은 경우는요 좀 제품을 할 때요 완벽함을 좀 추구하는 편이에요. 어설프게 이게 이렇게 됐다 하면 그거는 별로 좋은 것 같지 않아요. 뭐 우리 사는 거에서는 술렁 살 수도 있고 모든 게 되지만 이런 제품이나 왜냐면 하나의 좀 작은 먼지 같은 작은 실수라도 일어나면 큰 뭔가가 무너질 수 있는 그런 게 있지 않나라는 생각이 듭니다. 그래서 완벽하게 제품 할 때는 저도 금형팀들하고 많이 싸우는 이유가 있어요. 설계하고.
왜냐면 이쪽에서는 이렇다라고 자꾸 얘기를 하거든요. 근데 그 부분은 조금만 저기 하면 그 성능과 기능 모든 걸 다 살릴 수 있는 부분도 있잖아요. 그렇게 생각해서 그런 부분 제가 이렇게 오래 하셨다고 하는 분들 많이 계세요. 40년 하셨다, 50년 하셨다. 용접부분도 그런 경우가 있었어요. 40년 하셨대요. 근데요, 제가 제품을 딱 하니까 진짜 그건 그냥 예민한 곳에 하는 게 아니라 그냥 막 이렇게 작업했을 때 그러면 그분들은 이제 그거에 대한 고집을 피우세요. 이거는 이렇습니다. 근데 이 부분을 연결을 할 때 밖으로 튀어나와도 안 되고 그 부분만 딱 붙여야 되는 경우가 있어요. 그런 부분. 저 같은 경우는 많은 노력을 합니다. 그 부분에 파고들어서 이걸 어떻게 해야 되는지, 이 부분을 어떻게 부착을 시켜야 되는지 막 그 부분에 저는 잠을 못 잘 정도로 이렇게 집착식으로 해서 해결을 합니다. 그런 부분이 있어요. 근데 사는데도 좀 그렇게 하면 제가 좀 힘들겠죠, 여루가. 좀 사는 거에 대해 다 고통이 있죠. 지금 현재로는 다들 경제적으로 어렵고 다른 게 문제가 아니잖아요. 그죠? 돈 거의 다 저희요, 제가 얘기했잖아요. 한 발자국만 뛰어도 돈이다. 그런 부분 어려움 많을 거예요. 모든 분들이 그러리라 생각합니다. 다 이렇게 지금 현재 오래전에 이렇게 모든 게 잘 이렇게 얼마만 벌어도 저축하고 그러고 살았는데 지금 안 그렇잖아요. 그런 분 어렵지 않나 라는 생각이 듭니다. 그러다 보니 모든 분들이 힘내시고요. 제가 연우가 할 수 있는 얘기는 앞으로 좋은 날이 있겠지요. 그 말밖에 없습니다. 저도 이제 그리고 화이팅하며 살고 있으니까요. 연우가 하는 말은 그거밖에 없습니다. 다들 화이팅 하시고요. 좋은 일 있겠죠. 네, 또 연휴네요. 참 즐겁고 행복한 아주 그런 이렇게 3일 연휴 되셨으면 좋겠습니다. 오늘 비도 오고 오늘 같은 날 또 부침개 해먹으면 참 좋을 것 같은 생각도 듭니다. 막걸리는 잘 모르겠고요. 죄송합니다. 그래서 처음이란 거에서 제가 많은 얘기를 하고 있지만 이렇게 얘기만 해서 다가서거나 이렇게 하진 않아요. 하지만 연우가 끝없이 매일매일 이렇게 또 그런 강조를 합니다. 좋은 제품입니다. 진짜 한번 이렇게 지켜봐 주시고요. 모든 거에서 저도 이 가지 갖고 다른 제품도 하고 싶은 게 있어요. 지금 저희 보면 이렇게 다른 데 깔지 않는다 해도 부분적으로 소음 나는 게 있거든요. 그 부분에서 케이스식으로 해서 이 가지고 진동이 내려가지 않는 거, 위에서 지금 우리 집안에서의 그 돌아가는 소리는 어떻게 할 수 없어요. 그건 모르겠어요. 제가 나중에 다음 여기로 해서 벽소음, 밖으로 나가지 않는 그런 소음을 한번 잡아볼까 하는 생각도 있습니다. 그것도 어렵지 않다라는 생각이 듭니다. 좀 제가 이렇게 자신하면서 이렇게 이제 또 쟤 뭐야? 라는 생각 하실 수 있는데요. 그런 생각까지도 하고 있다는 얘기예요. 이렇게 크게, 다, 모든 소음을 잡고 싶은 그런 마음입니다. 연우가. 그래서 층간소음에서는, 다 잡았거든요. 그래서 이제 소음 갖고는 저희가 이제 모든 분들한테 이제 판매, 제품을, 직접 깔아보실 수 있는 그 과정만 남아있기 때문에 저는, 소음은 잡았다라고 봅니다. 층간소음, 그렇게, 있잖아요. 좋은 제품 나왔잖아요. 보시면 알 거예요. 20dB 시작이다. 그걸로 시작이거든요. 제가 서류상에도 링크에 보면 나와 있어요. 네이버 저기거든요. 그러면은 거기에 보면 저희는 20부터 시작이 이렇게 올라가요.
근데 다른 건 제가 뭐라고 말할 수 없습니다. 그 부분은 내가 이렇게 저기 하다라고 얘기할 수가 없는데, 저희는 이렇게 20부터 해서 이렇게 반대로 올라가는 그런 받았어요, 성적. 그러다 보니까 연우가 자신하고 또 자신합니다. 그래서 소음은 받아, 층간소음은 걱정 안 합니다. 저런 좋은 제품이 나왔잖아요. 근데 사용을 안 하시면 할 수 없는 거지만, 저 같은 경우는 제 연우가 최선을 다해서 소음을 잡았는데도 이게 제품이 없다, 소음이 뭐 해결책이 없다 하면 저도 할 말이 없지요. 그에 대한 이렇게 반복해서 이렇게 뭐 제가 우긴다고 되는 것도 아니거든요. 이 부분은 필요하신 분들은 사용을 하실 거고, 저희 같은 경우는 이제 개발을 다 해놓고 지금 생산까지 다 할 수 있게끔 다 모든 게 다 완벽한 상태에서 제가 이렇게 얼굴 딱, 저는 이렇게 뭐 한 게 없기 때문에 개발자로서 저는 속이고 뭐하고 그런 게 없어요. 그러다 보니까 자신있게 제 스스로가 나와서 이렇게 죄송합니다. 좀 아직도 좀 목감기가 조금씩 오는 것 같아요. 막 추웠다 막 하니까 비유받고 또 이렇게 저기 하면 좀 그런 게 좀 왔다가 또 괜찮아졌다가 또 그래요. 뭐 열 있고 그런 건 아닌데 그래서 좀 기침이 가끔 이렇게 마른 기침이 좀 나올 때가 있어요. 이해해 주세요. 그리고 이제 방송에서 이렇게 제가 거의 일주일 정도, 토요일까지 하고 있어요. 내일은 좀 할 수도 있고 못 할 수도 있다고 생각합니다. 왜냐면 저희도 이제 여기 들어와서 모든 걸 자리 잡은 후에 또 지금 막 쌓아놨어요. 제품 뭐 쌓아놓고 막 이러다 보니까 또 내일 또 상황 정리를 하고 일요일 날도 상황 정리하고, 그리고 또 월요일부터 또 정상적으로 또 모든 걸 해야 되기 때문에 그렇습니다. 그리고 연우가 이렇게 수다 떨듯이 얘기를 하거든요. 제가 어떤 점에서 뭐해서 뭐를 막 보여주고 막 그럴 수는 없거든요. 여기 와서 위에서 뛰는 건 뭐 자신합니다. 저희 이렇게 탈의실에 보면 샌드위치 판넬 있잖아요. 그거 하나만 이렇게 해놓고도 그 위에서 뛰잖아요. 집이 아니잖아요. 근데도 저희가 소음이 이렇게 뭐 핸드폰이나 뭐 측정하는 게 있어요. 해보면요, 엄청나게 이렇게 데시벨이 내려가고 하는 거 있어요. 다음에 저희는 이렇게 얇게 요 정도 두께로 샌드위치 판넬 있잖아요. 이런 그것만 깔려 있어요. 그런 식으로 해서 저희가 그냥 이렇게 중간중간 보강하고 그거 깔려 있다는 거. 그 상태에서 저희도 뭐 수없이 보일러 여기 있잖아요. 그곳에다 이걸 깔고 저희가 테스트도 해보고, 저희가 이렇게 깔아놓고 하면 막 뜨거웠다고 막 그러거든요. 그런 부분까지 제가 집에서 깔고 위에다 이불을 깔고 이불도 두께도 이런 상태에서 차가운지 따뜻한지 그런 모습 테스트를 제가 했어요. 저 같은 경우는 그래요. 이 부분에다요 테프론이라고 있어요. 열서 그런 거 전기 꽂는 것도 있어요. 여기다 부착을 해서 주문하시는 분 그렇게 해드릴 수도 있다. 그 부분이 이제 차갑다, 보일러 틀기 싫다, 전기로만 하고 싶다 하면 그 부분에다 설치를 해서 꽂으면 엄청 뜨겁겠죠. 그런 부분 가지고 저는 다 해놨어요. 그 개발하신 대표님 가지고 이렇게 해서 저는 알아보고, 몇 년 전부터 그 부분에 알아보고 그걸 원하시는 분들이 있잖아요. 마루나 이렇게 하실 때 보일러 안 틀고도 이거 가능합니다. 보면 보일러를 안 트신다, 근데 겨울에 따뜻하게 입고 싶다 하잖아요. 그러면 그 열선이 있어요. 그냥 이런 일반 열선이 아니고 테이프처럼 되어 있는 것도 있고요. 되게 많아요, 그것도. 그래서 그분한테 이렇게 그 대표님하고 저는 몇 년 전에 미팅을 이렇게 해놨어요. 그래서 그게 필요하다, 그런 부분. 우리 보면 보일러 안 깔려 있는 그런 것도 그 열선 하나, 열선으로 해서
코드만 꽂으면 바로 전기가 그래서 따뜻하게 그 부분까지 다 해놨어요. 몇 년 전부터 그 생각까지 하고. 왜냐면 저희가 그렇잖아요. 마루 부분 저희 한국에는 보일러가 깔려 있잖아요. 안 깔린 곳도 나라도 있다고 알고 있어요. 어느 같은 그렇게 알고 있거든요. 뭐 보면 이렇게 그냥 이렇게 깔려 있는데 보일러가 바닥에 깔리지 않은 곳도 많다. 그 생각을 해서 저는 그것까지도 그 부분까지도 다 생각해서 다 해놨습니다. 그 대표님하고 그런 주문이 들어온다. 그 대표님하고 얘기를 해서 그 부분에 뭐 좁게 이렇게 넣는 게 아니에요. 어느 부분만 이렇게 딱 넣잖아요. 그러면 전체 열이 전달되기 때문에 따뜻합니다. 그래서 전기세 많이 나올까요? 그렇지 않아요. 그 부분까지도 계획과 모든 걸 다 맞춰서 해놨습니다. 이 부분과 부착만 시켜서 코드만 꽂으면 되는 거거든요. 그러면 예를 들어서 저희가 이렇게 마루 하나 다 깔았다. 근데 그곳은 보일러가 돌아가지 않는 곳이고 그냥 마루다라고 생각하셔도 그냥 내가 여기서 따뜻하게 앉고 싶어. 그러면요 그냥 코드만 꽂으면 그렇게까지도 할 수 있다는 거. 그렇게까지 해놨다. 그 과정까지도 다 알아보고 모든 걸 준비해놨다 라고 보시면 될 것 같아요. 그냥 지금 현재 소음에 대해서만 얘기를 하고 있지만 추가적으로 그런 부분까지 저희 같은 경우는 한국 같은 경우는 거의 보일러가 있잖아요. 예, 보일러를 떼지 않는다 그러면 그 부분으로 돌아가시면 저희는 코드 하나 전기 코드 하나 꽂는 걸로 해서도 제품이 가능하다. 그렇다고 저희는 그러잖아요. 전기선에서 여기서 어떤 뭐가 일어나서 불이 날 수 있겠지만 이 부분에선 불이 나지 않아요. 제가 얘기했잖아요. 이 부분에 이 불이 나지 않는 그 부분 그런 코팅까지도 했다. 이 안에서 스파크는 일어나지 않는다. 그리고 저는 그런 생각을 해요. 모든 걸 이렇게 생각을 많이 해서 해놓은 겁니다. 이 부분에 제가 뭐 하나를 더 얘기해 주려고 했는데 그거는 안 하겠습니다. 그거 이제 저만의 또 비밀이 있기 때문에 그거는 지금 여기서 설명을 못 하겠고요. 그렇게까지 할 수 있다는 거. 꼭 보일러가 아니더라도 이 부분은 소리가 나지 않잖아요. 어느 곳에 예를 들어서 뭐 저런 여기에서 깔아도 이걸 깐 상태에서 이거 좀 따뜻하게 하고 싶어 온 열로 하고 싶어 그러면요 코드 하나만 꽂아도 돼요. 여기다 제가 또 장치할 수 있는 설치할 수 있는 게 있어요. 이 부분에다 그러다 보니까 굳이 깔아놓고 코드 하나만 딱 꽂으면 따뜻하죠. 엄청 따뜻할 겁니다. 막 뜨끈뜨끈할 겁니다. 그 정도로. 그것까지 저는 준비를 몇 년 전에 다 끝내놓은 상태예요. 그러나 이제 제가 이 제품을 이제 데시벨 받고 하면서 저도 업체들하고 많이 이렇게 같이 하실 분 안 계신가요? 막 이렇게 미팅을 많이 했다고 했잖아요. 근데 많이 이렇게 거절 당한 거예요. 뭐 많이 나와 있어. 이런 제품 많이 나와 있어. 그러시더라고요. 근데 착각하지 마세요. 이런 제품 나온 거 없습니다. 진짜요. 이렇게 저처럼 해놓은 제품 없습니다. 다른 제품 많아요. 저도 보면 거기 가면요 800군데에서 받으러 오세요. 800군데 900군데 업체에서 줄 서서 데시벨 받으려고 하시는 분들 많다는 거 압니다. 저도 봤거든요. 어마어마하게 하세요. 근데 저 같은 경우는 이 부분을 제 스스로 이제 해서 이런 제품 그런 뭐 많아 이렇게 얘기하시는데 이런 제품 없어요. 진짜로 연우가 사실이에요. 처음 이런 저기를 받고 한 건 처음이다라고 들었으니까 제 그쪽에 하시는 분들도 이런 게 있어요 라고 하시더라고요. 그래서 연우가 또 자신하면서 오늘은 또 이렇게 한 부분을 또 제가 말을 했어요. 연우가 공개했습니다. 뭐냐
이 부분 보일러 위에만 아니더라도 다른데 우리 집에서 이 부분에다 여기다 선을 해서 코드만 꽂아도 따뜻하다. 그 부분 우리 그러잖아요. 여름에도 저도 많은 진짜 많은 걸 했어요. 여기다 못할 게 없더라. 저는 그렇게 생각합니다. 이 제품에 못할 게 없더라. 따뜻한 거요. 얼마든지. 우리 살고 있는 집에 보일러 틀잖아요. 그럼 자연적으로 전달되는 거고, 그게 필요 없고, 전기 코드 꽂아 따뜻하게 하고 싶다. 그러면 얼마든지. 그것까지 연우는 다 준비해놨습니다. 그래서 자신있게, 저희, 해서, 지금 현재로 뭐만 한다. 그게 아니라, 각양각색. 이것도 하고 이것도 할 수 있고 이것도 할 수 있고 이것도 할 수 있고 여러 가지 모든 거 이 제품 하나로 인해서 뭐든 다 할 수 있는 거를 준비를 여러분 다 해놨어요. 그러다 보니까 자신 있게 또 얼굴 공개하면서 그렇잖아요. 상호 저희는 창영전공이에요. 여기 보면 링크 밑에 보면 거기 있을 거예요. 상호부터 해서 제가 이름은 이제 여기지만 저는 연우라는 제 이름을 많이 쓰고 싶어서 연우 층간소음이라는 걸 했어요. 왜냐하면 그거는 연우가 이런 제품도 개발했다. 연우라는 사람 그걸 넣고 싶었어요. 다른 층간소음이라는 건 당연히 들어가겠지만 그 앞에 연우라는 이름을 넣겠습니다. 저는 죄송합니다. 또 이런 얘기 한번 해야 돼. 연우를 사랑하니까요. 오늘도 또 이렇게 수다를 떨었습니다. 또 푼수같이 보실 수도 있고 제 뭐가 좀 부족한 애 아니야 이렇게 생각하실 수도 있는데 예쁘게 봐주시고요. 저 원래 이렇게 막 그렇습니다. 수다도 떨고 푼수같이 또 그런 말도 하고 얘기 속에서도 그럴 수도 있고 그렇습니다. 또 그러다 보니까 또 오늘 이제 방송 또 이렇게 또 마무리 이렇게 할 시간이 된 것 같아요. 저도 오늘 또 이제 업체 또 들어가 봐야 되고 또 미팅도 해야 되고 여러 가지 또 하고는 또 퇴근해야 될 것 같아요. 또 오전에 또 저도 바삐 움직여야 돼요. 거래처 가서 또 대표님하고 미팅 할 일도 있고 해서 또 움직여 보겠습니다. 오늘도 이제 비가 내리는데 이제 그쳤으면 좋겠긴 해요. 연휴 이렇게 걸려 있는데 좀 막 비가 오면 뭐 운전하기도 불편하시고 모든 면이 불편하신데 또 어떤 분들은 물이 없어서 또 저기 한 데는 좀 내려주시고 모든 게 이렇게 다 서로 이제 고르게 이렇게 하늘 도와주시는 거 아닌가 이렇게 그런 것도 있습니다. 때로는 저희들 다니기 너무 불편하긴 하거든요. 그렇지만 비는 또 와야 되기 때문에 그것도 감수하면서 지내는 거 아닌가. 근데 연휴 이렇게 즐기신 분들은 또 좀 불편할 수도 있어요. 하고 오늘도 여기까지 하겠습니다. 오늘도 금요일인데요. 어린이날 모든 가족과 함께 아기들이 있는 아기 천사들이 있는 곳에는 또 나름대로 즐기시라 생각합니다. 모두 행복하시고요. 아주 즐겁고 아주 행복한 또 오늘도 그런 하루 되시기 바랍니다. 오늘도 화이팅 하면서 아주 행복한 연휴 되시길 바라겠습니다. 다니면서 운전하면서도 막 스트레스 받을 수도 있고 막 그래요. 모든 곳에서 나 혼자 이렇게 있는 곳이 아닌 이상은 스트레스 많이 받으리라 생각합니다. 그러면 스트레스 이만큼만 받으시고요. 다 날려버리시고요. 화이팅 하면서 오늘 아주 행복한 하루 되세요. 좀 수다 떨고 좀 그런 얘기한 연휴였습니다. 감사합니다.